The verb I make. Φτιάχνω. Φτιάχνω. I make. Φτιάχνω. Φτιάχνω. You make, singular. Φτιάχνεις. Φτιάχνεις. He, she, or it makes. Φτιάχνει. Φτιάχνει. We make. Φτιάχνουμε. Φτιάχνουμε. You make, plural form. Φτιάχνετε. Φτιάχνετε. They make. Φτιάχνουν. Φτιάχνουν. Φτιάχνω with personal pronouns. I make. Εγώ φτιάχνω. Εγώ φτιάχνω. You make, singular. Εσύ φτιάχνεις. Εσύ φτιάχνεις. He, she, or it makes. Αυτός φτιάχνει. Αυτή φτιάχνει. Αυτό φτιάχνει. We make. Εμείς φτιάχνουμε. Εμείς φτιάχνουμε. You make, plural form. Εσείς φτιάχνετε. Εσείς φτιάχνετε. They make. Αυτοί φτιάχνουν. Αυτές φτιάχνουν. Αυτά φτιάχνουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.